สบายดีพี่น้อง กับสบายดีสุขุสุคน สุหม่องสุบ่อน กับสบายดียามเช้าเด้อพี่น้อง ฝนตกมาใส่หมากถั่วเฮาปะแดงเบ่งคักพี่น้องเอ้ย เมื่อวานเฮาก็บ่ได้เก็บพี่น้อง ก็เลยมื้อนี้ก็เลยลงมาฮั้วมาสวนเก็บบักถั่วพี่น้องเอ้ย เบ่งคักอีหลีนี่นะ ต้องห่วงบักถั่วนะ พอดีตำเลย ดอกกะเพราอยู่ เมื่อคืนนี่ฝนตกพี่น้องเอ้ย ฝนตก บ่แฮงแต่ก็บ่ค่อย พอดีห้ำเครื่องปลูกเฮาเนาะ เฮาว่าสิมาหดหมากแตงเมื่อวานนี่ ว่าสิมาดูดน้ำใส่หมากแตงเมื่อวานนี่ เลยอัน เทวดาเพิ่นหดให้เนาะ เฮาก็เลยบ่ได้หดเองซ้ำ ดินมันสุ่มมันเปียกพุ้นนะพี่น้องเอ้ย แฮงเติบเมื่อคืนนี่ แฮงสมควรอยู่ มาเด้อ มาเด้อพี่น้อง มาเก็บบักถั่วนำกันเด้อ เก็บบักถั่วไปขายก่อนพี่น้องเอ้ย หลังจากนั้นว่า อันปีใหม่แล้วเนาะ เฮาก็ดำเนินงานต่อพี่น้องเอ้ย หากเฮาก็บ่ได้กินดอกปีใหม่ก็ดี เป็นหวัดเป็นไอ เป็นไข้ โอ้ย หากะไข้แน่พี่น้อง หากะเซา เสียงเฮาก็ยังบ่ทันได้ปรับเปลี่ยนมาคือเก่าเด้อพี่น้อง เสียงก็ยังอยากแหบๆแน่อยู่ ยังเปลี่ยนยังบ่ได้อยู่ ก็เลยมาเก็บบักถั่วพี่น้อง สิไปเลาะขายตามหมู่บ้านเฮานี่แหละ พอได้ใช้ในครอบครัวเฮานี่แหละพี่น้องเอ้ย บ่ได้อันหลวงหลายมากมายดอก หลายคู่หลายคนก็หลายเสียงก็ว่าเฮานี่ขายไปไว้ใช้เงินเนาะ บางคนก็ว่า โพดโพว่าหาเงิน จักไปไว้อยู่สิใด จักไผใช้นำเงินนะ เพราะว่า โอ้ย เบิ่งนะ คนใช้เงินข้อยนะพี่น้องเอ้ย สามสี่พุ้นนะ ลูกข้อยนะ ผู้ใช้เงินนำนะ เฮาก็ต้องได้ซอกได้หาพี่น้อง เฮาก็บ่ได้ใช้แต่อย่างเดียวดอก เงินนะมันหลายอย่างใช้ ค่าฟืนค่าไฟ ค่าน้ำค่าใน โอ้ย หลายอย่าง ก็ต้องได้ซอกได้หาเป็นธรรมดาพี่น้อง มาเด้อ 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 เก็บบักถั่วซอยหน่อยเด้อ มื้อนี้ฝนตกใส่ดินซุ่มซุ่ม เลยบ่ได้ยากหดดอกกะเพราขึ้นมาอีกแล้วพี่น้องเอ้ย มาเก็บบักถั่วยามเช้าๆ เก็บแล้วแหละพี่น้อง ได้บักถั่วก็พอดีได้เข่งหนึ่ง พอดีกินเลย กรอบๆเลยพี่น้องเอ้ย มันบ่ได้เก็บมื้อหนึ่ง พอดีหมากเบ่งเลย หมากพริกกะป้า โพดโพ ดกคักดกแน่ ดกแท้ดกว่าพี่น้องเอ้ย ได้ฝนตกมาใส่ พอดีหง หงได้บ่มื้อหนึ่งสองมื้อนี่แหละ คือสิเบิด ดีมาหดหมากพริกให้เลย หมากพริกกะป้าด เบิ่งแน่พี่น้อง บ่ได้เว้าอะไรนี่ กะป่ำอยู่ ผู้ใดอยากได้ก็สั่งจองเข้ามาเด้อ 10 พัน 20 พัน แม่ตาเก็บส่งให้เขตนาบ่อนาจารนาโมง น้องแต่ ป่ำเลย บักพริกปี้เฮานี่แหละพี่น้องเอ้ย พริกขาวบ้านเฮานี่แหละ ดกโกนโพนเลย ถ้าอยากต้องการเป็นโลก็ขายเด้อ หากแต่ว่ามันสิแพงกว่าบักพริกมันแดงเด้อพี่น้อง บักพริกขาวนะ ราคามันสิแพงกว่าเนาะ สิประมาณโลหนึ่งอัน เป็นกิโลกับโลหนึ่งอยู่ประมาณนั้น 40 พันพุ้นแหละพี่น้อง 40 50 พุ้นแหละ โลหนึ่งมันก็ได้หลายเด้อพี่น้อง หลายเติบเด้ สมโลแหละ กินนี่เผ็ดบ่ต้องห่วง ห้ามด่านำก้น ห้ามด่าผู้ขายเลย เรื่องเผ็ดเนี่ย รับประกัน เผ็ด บ่ให้เว้าเลย บ่ต้องห่วงความเผ็ดนะ ดกแท้ดกว่า ป่ำอยู่พี่น้อง ข้างนี่งามเด้อ งัวกินป่งขึ้นมาใหม่แฮงงาม ข้างนั้นแล้วบ่อยากงามข้างนะ อันนั้นดินมันต่างกันหน่อย ทางนั้นมันเป็นดินเหนียว บ่อยากงามปานใด พ่อตาขุดออกบ่อนเฮ็ดคอกหมูก็เบิดประมาณ 30 40 บ่จัก ทางนั้นบ่อยากงาม เฮาสิเอาฝุ่นมาใส่ใหม่ ฝุ่นปุ๋ยมาใส่ใหม่ ทางนี้นะ โอ้ย โอ้ บ่ต้องห่วงเลย เรื่องงามนะ ทางเฮาบ่ได้เก็บมันนี่พี่น้องเอ้ย ไผอยากได้แล้วก็สั่งเอาเด้อ เพราะว่าเฮาบ่ได้เก็บ เป็นหยังจั่งบ่ได้เก็บ เฮาเก็บไปบางมื้อก็บ่ได้ขายหั้นนะพี่น้อง บางมื้อก็บ่ได้ขาย เก็บไปก็ เฮาเลยบ่ได้เก็บ ฟังเบิ่งคันน่ะกะมื้ออื่นวันอาทิตย์เนาะ มื้ออื่นวันอาทิตย์ ฟังเบิ่งว่าคันน่ะมื้ออื่นเฮาก็สิเก็บไปขายตลาดนัดบ่ ไปขายก็บางมื้อก็หมานเนาะ บางมื้อก็บ่หมานหั้นนะ เพราะว่ามันเบิดมันก็ตากบ่ได้ หมากพริกดิบหั้นนะ มันบ่คือหมากพริกแดงพี่น้อง คันถ้ามันแดงมันสุกนั่น เฮาขายบ่เบิด เฮากลับมา เฮามาอบให้มันสุกนะ เฮาตากได้ แต่ว่าอันนี้มันเป็นหมากพริกดิบเนาะ หากแต่ว่าส่วนหลายเพิ่นก็จะกินหมากพริกดิบหั้นแหละพี่น้องเอ้ย จี่แจ่วหั้นนะ ตำแจ่วพริกดิบ กินกับลวกผักบ่ นึ่งผักบ่ ปิ้งเขียดเนาะ เมื่อคืนนี้ฝนตกพี่น้องเอ้ย เขียดก็ออกได้พี่น้อง เมื่อคืนนี้ หากแต่ว่าแม่ตาบ่ได้ไปดอก หากก็ไปขอนแจ้งนี่ แม่ตานอนบ่ฮู้เมื่อพี่น้องเอ้ย ห้องไปหิวนอนแต่คืนมื้อก่อนเนาะ ไปซอยเวียกหลานสาวหั่นเด้ เฮาก็หิวนอนแล้วก็มาแล้วก็ โอ้ นอนมิดจิตเลยพี่น้อง สวดฮู้เมื่อขึ้นมาว่า มื้อเช้านี่ถืกจังหันเนาะ อันลุกมานึ่งข้าวแล้วก็นึ่งข้าวปะไว้ให้ป้าตาเบิ่ง เฮาก็เลี้ยวไปเยืองเขียดเมื่อคืนกันหลายเติบเด้อพี่น้อง อันขอนจะแจ้งแหละ 4 โมงเช้าพี่น้องเอ้ย แม่ตาไปหาลงมาแถวนี่แหละ แถวทุ่งนี่แหละพี่น้อง มาเยืองเขียดก็ได้ ได้กบไปสองโต เขียดหาได้หลายเติบเด้อพี่น้อง ประมาณนั้น 7-8 หีบ ผมจักเขียดก็ได้ ส้มเฮามาแจ้งเลยพี่น้อง ก็แม่นว่าเฮามาประมาณช่วงฝนตกเนาะ 2-3 2 โมงนี่นะ หาแจ้งนั่น โอ้ย ของพองไปเลยพี่น้อง โอ้ย เขียดนะหลายอยู่ได้ พังเบิ่งมื้อแลงพี่น้อง มื้อแลงแม่ตาสิชวนอันน้องมีด น้องนิดไปเยืองลงตามทุ่งนี่แหละพี่น้องเอ้ย ไปเยืองมาตากพี่น้อง ยามนี้เขียดแห้ง โอ้ย ทอดกินกะแซ่บพี่น้องเอ้ย ตากหมักใส่ใบหัวไชเท้ากระเทียมเนาะ รสดีว่าซั่น มันแห้งแล้ว แล้วก็เอามาทอดกินกับตำบักหุ่ง ตำบักถั่ว โอ้ย แซ่บพี่น้อง เขียดแห้งก็ได้ ยามนี้มันก็อยากอึดแนวกินแน่พี่น้องเอ้ย หาหยังเนาะ มันยามแดดหั้นนะ ยามแดด อีกจักหน่อยบ่ดนพี่น้องเอ้ย ก็เห็ดบดเฮาก็สิได้ออกแล้วเนาะ ตามคอนตามตอหั้นนะพี่น้อง หน่อไม้ก็ หน่อไม้ก็สิบ่อึดกินอึดอยากเลยแหละพี่น้องเอ้ย หน่อไม้ตามห้วยตามฮ่องก็ดี เพราะว่าฝนตกเนาะ เมื่อคืนนี่แฮงเติบพี่น้องเด้ น้ำหงฮอดคุ้มหมากพริกแม่ตาพุ้นนะ แต่ว่าอันเป็นหยังมันจังหงเนาะ ดินมันอิ่มน้ำ เพราะว่าเฮาดูดน้ำใส่แต่มื้อก่อนหั้นนะ มันก็เลยหง อยู่ตามทุ่งนาน่ะยังบ่ได้หงนะพี่น้องเอ้ย ยังแห้งอยู่ เพราะว่าดินมันแห้งเกินพี่น้อง ดินมันแห้งหลายก็เลย ยังบ่ทันได้ทั่วถึง บ่ได้น้ำก็ได้ รอลุ้นไปอีกจักหน่อยพี่น้องเอ้ย อีกจักหน่อยเพิ่นมาอีกรอบนี่คือสิได้จับอึ่งแล้วแหละพี่น้อง คือสิได้กินอึ่งแล้วแหละ พังเบิ่งรอลุ้นรอชมพี่น้อง ไปเด้อ เมือนำกันเด้อพี่น้องเด้อ เมือมัดบักถั่วไปเลาะขายเด้อบาดนี้พี่น้องเอ้ย หลังจากที่แล้วสงกรานต์แล้ว เฮาก็ต้องหาเงินต่ออีกแล้ว พอได้ใช้พี่น้อง เฮาก็บ่ได้กินดอกสงกรานต์ ก็ได้ใช้อย่างอื่นพี่น้องเอ้ย ไปซอยดองบ่ ไปผูกคอต่อแขนบ่หั้นนะ เฮาก็ได้ใช้คือเก่า เรื่องเงินๆ คำๆ นี่นะ ต้องได้ซอกได้หา ประจำวันคู่มื้อใช้หา มันเป็นแบบว่าเป็นประเพณีแบบนี้พี่น้อง ได้หาต้องใช้ ได้หาแน่หั้นนะ เฮาหาบ่ใช้ก็โอ้ย พี่น้องเอ้ย สิไปไว้ไสเนาะ เงินนี่เนาะ เฮาก็ต้องได้ใช้ได้ซื้อหั้นแหละ บ่มี สิ่งที่เฮาบ่มีเฮาก็ได้ซื้อ หมากพริกเฮาบ่ได้ซื้อ เฮาก็ได้ซื้อผงนัวพี่น้อง ซื้อเกลือในเฮาเฮ็ดบ่ได้หั้นแหละ ต้องได้ซื้อ ที่เฮาบ่มี ที่เฮามีเฮาก็บ่ได้ซื้อ ดีแต่ยังเฮายังมีบักพริกพี่น้องเอ้ย เฮายังได้ปลูกบักพริก ก็ถ้าเฮาบ่ปลูกบักพริก บักเขือ บักถั่ว เฮาก็ยังได้ซื้อหลายอย่างอีก บักพริก บักเขือ บักถั่วไปอีกหั้นนะ อันนี้เฮาก็บ่ได้ซื้อเนาะ มีแต่เก็บกินในสวนเฮาเองหั้นนะ ถ้าเฮาไปได้ซื้ออีก โอ้ย แฮงเต็กแฮงในพี่น้องเอ้ย ไป เมือนำกันพี่น้อง เมือนำกัน เฮาก็มาแต่มานาพี่น้อง เกลือ เจ้าเกลืออยู่งัวมื้อเช้านี่ งัวมื้อเช้าเกลืออยู่ งัวน่ะเกลืออยู่บ่วะ มาแต่บดหำพี่น้อง เฮาก็มาแต่เก็บบักถั่ว สีแล้วละบ่นี่ ไปส่งเขาเจ้าแล้ววะ อ่ะ ป้าแต่ห้องไว้น้อยเด้ ของเราว่าเราสิมาแวะเอา เราสิออกเมือ เดี๋ยวสิไปส่งเขาเขาเจ้าเฮาก็เด้ มาแต่เก็บหมากถั่ว แม่น้องเดือนเฮาก็มาเอาของได้นี่ เพิ่นเอาเมือให้ย่าเพิ่นขายอยู่ปากซอง บดหำขาย ใครต้องการหำทักแชทมาเด้อ มีอยู่ได้ ประมาณ ได้บ่จัก 3-4 สอบบ่ หำ ประมาณ 3-4 สอบ โลละแสนเลยเด้อพี่น้อง อันสอบละแสนเลยเด้อ หำนะเด้อ สอบละแสนแล้ว มันไฟขึ้น ไฟก็ขึ้น ปู๊ ค่าไฟก็แพง ไฟก็แพง ฮำก็ขึ้นราคาแล้ว สอบละ 100,000 กีบเด้อ อันนี้ข้าวเขาเจ้า อันนี้ฮับสีข้าวส่งพร้อม ไปเอาพร้อม ไปส่งพร้อม ตะกำลังบดฮำแล้ว บ่ได้ใส่ เดี๋ยวแม่ตาไปเอารถมาส่งก่อน อาก็ขึ้นมาแต่เก็บบักถั่วแล้วก็มัด มัดแล้วก็ พอดีแม่น้องเดือนโทรมา เพิ่นสิเอาไปส่งให้ย่าเพิ่นขายอยู่ตลาดปากซอง ช่วงนี้อยู่ปากซองก็อยากขาดบักถั่วแน่ปานนี้ เฮาก็เลยขายคาเฮือนเลย ขายส่งเลย เฮาก็สิไปส่งข้าว ก็อยากไปเลาะเบิ่งเห็ดบด หาหน่อไม้ ออกมาก่อนพี่น้อง เดี๋ยวสิไปเลาะเบิ่ง ได้บ่ได้ก็บ่ฮู้กัน ส่ำนี้ก่อนพี่น้องจ้า พ้อกันคลิปหน้าเด้อพี่น้อง เอาเบิ่งฝากชมกดไลค์กดแชร์แหน่เด้อพี่น้องเอ้ย สบายดี